สวัสดีครับพี่น้องทั่วโลก พี่น้องทั่วไทย ทั้งใกล้ทั้งไกล ต่างประเทศและทั้งลาวเนาะ มื้อนี้ก็ตาสิงห์ทองทำเกษตร พาออกมาชมบรรยากาศตอนเช้าพี่น้อง ชมบรรยากาศตอนเช้า อากาศเย็นๆ สบาย ถ้าฮอดกลางเว็นมาก็ฮ้อนพี่น้อง ฮอดกลางเว็นมาก็ฮ้อน ก็ต้องอาศัยตอนเช้าซี้ล่ะพี่น้อง เฮ็ด ถ่ายคลิปถ่ายหยังให้พี่น้องเห็น จั่งค่อยเบิ่งบรรยากาศสวยงามพี่น้อง ฝนตก เบิ่งต้นไม้ต้นหยังก็เขียวชอุ่มพี่น้อง บ่คือหน้าแล้งเนาะ มองหั้นนี่ โอ้ย ใบไม้ใบหยังหล่นหมดเลยพี่น้องเอ้ย ใบไม้ใบหยังก็หล่น เดี๋ยวนี้ก็ฝนตกมาก็ ใบไม้ก็เขียว ผักมีหยังก็ขึ้นตามธรรมชาติครับพี่น้อง ก็สิบ่ได้ซื้อได้หาสิกินเนาะ ผักในฮั้วในสวน ข้างไร่ข้างสวนก็ขึ้น ก็เก็บไปกินครับพี่น้อง เก็บไปกิน บ่ได้ซื้อ บ่ได้หยังครับ แต่เห็นทางต่างประเทศเพิ่นลงคลิปลงหยังมาเนาะ โอ้ย มีแต่ผักงามๆ เนาะ บรรยากาศก็ดีครับพี่น้อง ให้กำลังใจเด้อ คนพี่น้องไทยอยู่ต่างแดนครับ ที่ไปอยู่ต่างแดน ได้เฮ็ดคลิปเฮ็ดหยังมาให้เบิ่งตลอดครับ เบิ่งอยู่ตลอด ก็บรรยากาศทางประเทศ ต่างประเทศเพิ่นก็ดี สวยงามครับพี่น้อง สวยงามต่างประเทศเนาะ หมากไม้หมากไล่ ผักมีสีใบก็บ่อึดบ่อยาก ของที่ทางไทยเฮาบ่มี